붙인 건가? 시트지가? 아, 창문을 열었구나. 아, 창문을 열어서 실수가 아니고 제대로 발랐는데. 누워 임마. 누워 있자. 아, 그래서 참수형이 되는구나. 에어컨 틀어주면은 목이 붙어 있고 에어컨 안 틀어주면 참수가 됩니다. 하루에도 몇 번씩이나 참수가 되고 다시 붙고 하겠죠. 어디 무슨 판타지 세계관에 나오는 무슨 신화나 뭐 이런 데 나오는 이야기 같아요. 하루에도 몇 번이나 붙었다 떨어졌다 붙었다 떨어졌다 하는 벌을 받는 느낌도 들고 그림판으로 붙여보죠. 이게 맞는 디자인인데 창문을 닫으면